నది ఒడ్డున చాలామంది తమ కుటుంబాలతో కలిసి విహారయాత్రను ఎంజాయ్ చేస్తున్నారు. ఇంతలో ఒక భారీ ఏనుగు అక్కడికి వచ్చింది. దీంతో ఆ ప్రాంతంలో ఒక్కసారిగా గందరగోళం నెలకొంది. ఈ సంఘటనకు సంబంధించిన వీడియో ప్రస్తుతం సోషల్ మీడియాలో వైరల్ కావడంతో నెటిజన్లు షాక్ గురవుతున్నారు. వైరల్ అవుతున్న వీడియోలో చాలా కుటుంబాలు పిక్నిక్ ఎంజాయ్ చేస్తున్నారు. వారిలో చాలామంది అక్కడికక్కడే ఆహారం వండుకుంటున్నారు. ఇంతలో ఒక భారీ ఏనుగు అడవి నుంచి బయటకు వచ్చి వారివి పరిగెత్తింది. ఈ దృశ్యం నిజంగా భయానకంగా ఉంది. ఏనుగును చూసిన తర్వాత అక్కడున్న వారంతా భయపడి తమ వస్తువులను వదిలి ఎక్కడికక్కడి పరుగులు తీశారు. ఈ సమయంలో అక్కడే ఉన్న ఒక వాహన డ్రైవర్ కూడా ఏనుగును చూసిన తర్వాత తన మార్గాన్ని మార్చుకున్నాడు. అదృష్టవశాత్తు ఏనుగు ఎవరికీ హాని చేయలేదు, అడవిలోకి తిరిగి వెళ్ళిపోయింది. ఈ సంఘటన అస్సాం అరుణాచల్ సరిహద్దుల్లో ఉన్న ఒక ప్రసిద్ధ పిక్నిక్ ప్రదేశంలో జరిగినట్టు తెలుస్తోంది. भगवान दौड़ी